వెల్కమ్ టు ద కిచెన్. ఈరోజు మనం బటర్ చికెన్ ఎలా తయారు చేయాలో చూద్దాం. దానికోసం ముందుగా 1/2 kg చికెన్ని కొంచెం ఉప్పు, పసుపు, కారం వేసి గంట సేపు నానబెట్టుకొని ఉంచుకున్నాను. వెన్న బటర్, హోమ్ మేడ్ బటర్, 2 ఉల్లిపాయలు సన్నగా తరిగి ఉంచుకున్నాను, పచ్చిమిర్చి ముక్కలు, మెంతి కూర, కరివేపాకు, కొత్తిమీర తరిగి ఉంచుకున్నాను, ఉప్పు, పసుపు, కారం. మసాలా పేస్ట్ కోసం ధనియాలు, జీలకర్ర, మసాలా దినుసులు, బాదం, అల్లం, వెల్లుల్లి, టమాటాని కలిపి పేస్ట్ని రెడీ చేసి పెట్టుకోవాలి. మెత్తగా కొంచెం వాటర్ వేసుకొని మెత్తగా గ్రైండ్ చేసుకొని ఉంచుకోవాలి. ఇంకా కొంచెం ఆయిల్గా బటర్ చికెన్ తయారు చేయడం కోసం ముందుగా స్టవ్ వెలిగించి పాన్ పెట్టుకొని కొంచెం ఆయిల్ వేసాను. 1 స్పూన్ ఆయిల్, 1 స్పూన్ బటర్, కొంచెం కరగిపోవాలి. వెన్నంతా కరిగే వరకు కలుపుకొని వెన్న కరిగిన తర్వాత ఇప్పుడు కరిగిపోయింది. ఇప్పుడు మనం సన్నగా తరిగిన ఉల్లిపాయలు, పచ్చిమిర్చి ముక్కలు వేసుకొని ఉల్లిపాయలు మంచిగా కలర్ వచ్చే వరకు వేయించుకోవాలి. ఉల్లిపాయలు వేగడం కోసం మనం కొంచెం ఉప్పు, కొంచెం పసుపు వేసి కలర్ వచ్చే వరకు వేయించుకున్నాం. స్లో ఫ్లేమ్లో వేయించుకున్నాం. ఉల్లిపాయలు ఫ్రై అయిపోయిన తర్వాత ఇప్పుడు మనం మెంతి కూర వేయటం వల్ల మంచి ఫ్లేవర్ వస్తుంది చికెన్కి. మెంతి కూర కొంచెం పచ్చి వాసన పోయే వరకు, అది చేదు అంత పోతుంది కొంచెం ఫ్రై అయితే. ఫ్రై అవ్వాలి. ఫ్రై అయిపోయింది. ఇప్పుడు మనం ముందుగానే నానబెట్టుకున్న చికెన్, దీంట్లో ఉప్పు, పసుపు, కొంచెం కారం వేసాను. ½ kg చికెన్. చికెన్ని బాగా ఫ్రై చేసుకోవాలి ఆయిల్ బటర్లో. చికెన్ కొంచెం ఫ్రై అయిన తర్వాత బాగా కలుపుకొని మూత పెట్టి 5 నిమిషాల పాటు ఉడికించుకుందాం. 5 నిమిషాల తర్వాత మూత తీసి చూస్తే చికెన్ అంతా బాగా ఉడికిపోయి ఉంటుంది, వాటర్ అంతా బయటకు వచ్చింది. ఇప్పుడు మనం కరివేపాకు, కొత్తిమీర, వేసి బాగా కలుపుకొని మనం ముందుగానే రెడీ చేసుకున్న మసాలా కూడా వేసుకున్నాం. మసాలా వేసి బాగా కలుపుకోవాలి.
మసాలా అంతా బాగా కలుపుకొని చికెన్కి అంతా మసాలా పట్టేటట్టు బాగా కలుపుకొని కొంచెం కారం వేసుకోవాలి. ఒక స్పూన్ చిల్లీ పౌడర్, ఆల్రెడీ నేను చికెన్లో వేసాను. పచ్చిమిర్చి వేసాను. ఇంకా స్పైసీ కావాలనుకుంటే ఇంకొంచెం వేసుకోవచ్చు కారం. ఇదంతా బాగా కలుపుకున్న తర్వాత మసాలా వాటర్ కూడా ఒక గ్లాస్ వేసుకొని మూత పెట్టి 5 నిమిషాల పాటు ఉడికించుకుందాం. 5 మినిట్స్ తర్వాత చూస్తే చికెన్ ఉడికిపోతుంది. చికెన్ ముక్కలు చెక్ చేసుకోవాలి ఉడికినాయో లేదో. దాదాపు కుక్ అయినాయి, ఇంకొంచెం సేపు కుక్ అవ్వాలి. ఇప్పుడు మనం ఇందాక కొంచెం ఉప్పు వేసాను. ఉల్లిపాయలు స్లో ఫ్లేమ్లో ఉడికించుకున్న తర్వాత మనం ఇందాక కొంచెం ఉప్పు వేసాను, చికెన్లో కొంచెం ఉప్పు వేసాను. ఇప్పుడు కర్రీకి సరిపడా ఉప్పు, కొంచెం గరం మసాలా పౌడర్ వేసి బాగా కలుపుకొని కొంతసేపు చికెన్ ఉడికే వరకు ఉడికించుకున్నాం. చికెన్ ఉడికిపోయింది. ఇప్పుడు ఫైనల్గా కరివేపాకు, కొత్తిమీర, బటర్, వేసుకొని బటర్ అంతా బాగా కలిసేటట్టు కలుపుకొని రెండు నిమిషాలు ఉడికించుకొని స్టవ్ ఆఫ్ చేసుకుందాం. వేడి బటర్ చికెన్ రెడీ అయిపోయింది. ఫైనల్గా కొంచెం బటర్, కొంచెం కొత్తిమీర వేసుకొని సర్వ్ చేసుకుంటే చాలా బాగుంటుంది. ఇది నాన్లోకి, రోటీలోకి, పూరీలోకి, రైస్లోకి, ఏదైనా వెజిటబుల్స్ రైస్లోకి, బిర్యానీలో కూడా చాలా బాగుంటుంది. ఎంజాయ్ ద రెసిపీ. థ్యాంక్ యూ ఫర్ వాచింగ్. Thank you for watching my video. Please like it, share it and also subscribe my channel for more videos.